아 도마뱀 나왔어? 아 도마뱀 베이비 도마뱀 너도 놀고 싶어? 너도 놀고 싶은가? 니가 가면 도망갈텐데 아 그 개미 먹는거 봐라 그 앞에 개미 보였지 너 개미를 다 먹는다 개미를 좋아해 또 도망간다 개미를 좋아해 도망간다 할머니 집에는 진짜 저것보다 10배나 큰 도마뱀이 있었어 엄마 도마뱀 아빠 도마뱀 애기 도마뱀 애기 도마뱀 애기 도마뱀 오빠 도마뱀 누나 도마뱀 어떠어? 도마뱀 다 새 베이비 도마뱀 아 시끄러워 시끄러워 toma 뱀 toma 뱀 다시 시작 내메 보기